ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากห้องส่งสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุชุมชนคนนาน้อยจังหวัดน่าน ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน สู่ญาติโยมศรัทธา รายการนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะสาระธรรมคำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาปบปะกับญาติโยมเป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายสะหน่อย ไปจ๋นเถิง 7 โมงเจ๊าโดยประมาณ ก็มีนัดปบปะกั๋นตึงวันตึงวัน ลุกเน่อ ใผยังบ่ลุกเตื้อ ลุกกั๋นได้ละเน่อ ลุกขึ้นมา ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ไหว้พระสวดมนต์ ฟังน้ำฟังธรรม เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋ ตี้จะต้องประพฤติปฏิบัติในรอบวันนี้ วันนี้ยามเจ๊าอากาศสดชื่นแจ่มใสเย็นสบาย ก็เหมาะสมกับตี้เฮาจะทำก๋านทำงาน วันนี้ก็ตื่นมาทำจิตใจ๋หื้อเบิกบานแจ่มใส จากนั้นก็ตรวจตรา หรือว่าดูอันใดตี้เฮาจะทำต่อในช่วงนี้ก็หื้อปฏิบัติในด้านกา ตี้จะทำก๋านทำงานอันใดกาตี้มันเหมาะสม พิจารณาตะวานี้ผ่านมาเป๋นจาใดพ่อง ก็ยามเจ๊าวันนี้มีหยังตี้จะได้แก้ได้ไข ก็แก้ไขปรับปรุงไปเน่อ วันนี้ ยามเจ๊านี้ยังครึ้มๆ อยู่ ตะวานี้ต๋อนบ่ายๆ หรือค่อนๆ เย็น แล้วก็ตะคืน ก็ โอ้ ตกลงมา ก็สร้างความชุ่มฉ่ำจุ่มเย็น หื้อกับปี้น้องญาติโยมศรัทธาเฮาหลายบ้านหลายจองเนาะ ก็ขอหื้อจิตใจ๋เฮาร่มๆ เย็นๆ เหมือนอย่างน้ำฟ้าน้ำฝนเน่อ แล้วก็ตะวาตุ๊ลุงได้เตสน์เตสนาธรรมในเรื่องของอาลองโขงธาตุ ก็ได้ผ่านไปได้สามผูกสามต๋อนละ วันนี้ก็มาฟังกั๋นต่อ ในผูกถ้วนตี้สี่ ตี้จะได้น้อมนำมาเตสน์เตสนาหื้อต้านตังหลาย ตะวานี้มาเถิงยังต๋อนตี้ ตุกกะตะ เขมวติกุมาร หลังจากตี้ป้อต๋ายละ แม่ต๋ายละ ก็ได้ออกดั้นด้นไปต๋ามกำตี้แม่ได้บอกว่า ถ้าแม่สิ้นลมหายใจ๋ ล้มหายต๋ายไป ก็หื้อลูกไปเซาะหาญาติปี้น้องเน่อ ไปเซาะหาญาติปี้น้องตี้อยู่แดนไก๋ ไปถามผ่อตี้เปิ้นเป๋นหน่อเนื้อสายโลหิตเฮา ตางเขมวติกุมารก็ปฏิบัติต๋าม บ่าเก้าแต่นั้นแม่ก็ยังได้สั่งว่า เออ ลูกเหย เฮาเป๋นคนตุ๊กข์คนยาก ก็หื้อเจียมเนื้อเจียมตั๋วเน่อ จะไปทะเยอทะยาน จะไปเห่อเหิม ไปหาปี้หาน้อง ถ้าเปิ้นปะเปิ้นฮับก็อยู่ เปิ้นบ่ฮับก็บ่เป๋นหยังอะ อดทนเอา ตี้สำคัญนั้นจะไปผิดศีลผิดธรรม อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเพียงใดดอกบัวเปียงอั้น ก็หมายถึงว่าหื้อปฏิบัติต๋นปฏิบัติตั๋วไป เฮาตุ๊กข์ก็หื้อฮู้ว่าเฮาตุ๊กข์ จะไปขี้ลักขี้จก จะไปทำตั๋วหื้อเป๋นปัญหาสังคม นะ ใผประมาทดูแควนก็จ้างเปิ้นเต๊อะ หื้อเก็บเอากำหมู่นั้นน่ะ ไว้ในจิตในใจ๋เฮา เปื้อตี้จะเป๋นพลัง หื้อเฮาได้ฮึดสู้ วันหน้ามันบ่แน่ เฮาอาจจะพลิกความเป๋นอยู่ของเฮาได้ เขมวติกุมารก็ปฏิบัติต๋ามตี้แม่ตี้ป้อได้แนะนำพร่ำสอน ปรากฏว่าไปถามหาญาติตางแม่ก็บ่มีใผฮับ ไปถามหาญาติฝ่ายป้อก็บ่มีใผฮับสักตี้สักคน ตางเขมวติกุมารก็ต้องจ้วยเหลือตั๋วเก่า อัตตาหิ อัตตโน นาโถ ตนเป๋นตี้พึ่งของตน ก็เซาะว่าหากิ๋นขอตานขอหยังไป จ๋นกระทั่งวันนึ่งก็มีจายขี้ไร้ คือคนตุ๊กข์หรือตุ๊กตะแหมคนนึ่ง ซึ่งก็อันนี้ก็ปฏิบัติต๋นปฏิบัติตั๋วไปต๋ามฐานะหลักฐานของเปิ้น เซาะว่าหากิ๋นฮับจ้างไป วันนึ่งไปฮับจ้างเผี้ยวกวาดดูแลบ้านป้อเศรษฐีแม่เศรษฐี เสร็จเรียบร้อยแล้วก็จะปิ๊กบ้านปิ๊กจอง ปรากฏว่าไปปบไปปะใส่กับเขมวติ ในระหว่างตางก็ได้ถาม คือต้องต๋าต้องใจ๋ คนเฮาถ้ามันต้องต๋าต้องใจ๋ ญาติโยมตังหลาย เถิงแม้นจะบ่เกยปบ บ่เกยปะ บ่เกยฮู้จักกั๋น แต่อาจจะเกยทำบุญตักบาตรร่วมขันร่วมจาติกั๋นมา ถ้ามันจะต๋าต้องกั๋นนะ เปิ้นว่าหันหน้าปบมันก็ตึงใค่มีจิตมีใจ๋ปฏิพัทธ์ มีจิตมีใจ๋ใค่อู้ใค่จ๋าใค่สนทนาตวย ถ้ามันบ่ถูกจะต๋านี่ หันปบมันก็ตึงจัง ทั้งๆ ตี้บ่ฮู้จักกั๋นสักเตื้อ บ่เกยอู้ บ่เกยจ๋า บ่ฮู้ว่าบ้านตี้ไหน หันปบมันก็ตึงรำคาญแก่นแก่นต๋า อย่างเขาว่านะ แต่ว่าอันนี้คงจะด้วยบุญบารมีตี้เปิ้นเกยสร้างตวยกั๋นมา ก็มาปบมาปะกั๋นก๋างตาง ตางตุ๊กตะตี้มาจากบ้านเศรษฐี ก็ถามกับเขมวติกุมารว่าต้านเป๋นใผ ลุกตี้ไหน ไปจาใด มาจาใด อู้จ๋ากั๋น ตะวานี้มาเถิงตั๊ดตี้นี่ ซึ่งตุ๊กตะก็จวนเอาตางเขมวติกุมารเนี่ยไปอยู่ตวย เปื้อไปจ้วยกั๋นต๋ามประสาคนตุ๊กข์คนยากของเฮา เรื่องราวของอะลองโขงธาตุจักเป๋นจาใด เจิญญาติโยมตังหลายเน่อ ได้ติดต๋ามสดับฮับฟังในต๋อนตี้สี่ หรือผูกตี้สี่ เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันพร้อมอยู่แนะนำฟังธรรม ต่างผาถนาใคร่ได้ยังสุขพร้อมไขว่สามประก๋าน คือสุขสำราญพร้อมหน้าในโลกหล้าเมืองคน มีองคะต๋นพร้อมถ้วน บ่ขาดด้วนเสียสะหลี บ่ห่อนมีพยาธิมาต้องปาดก๋ายา เข้าของหาได้ง่าย โดยตั้งใจ๊จ่ายเตตาน มีลูกหลานใหญ่น้อย อยู่ต๋ามถ้อยกำสอน บ่อาวรณ์โศกเศร้าตุ๊กข์ค่ำเจ๊าเจยบาน สุขแถมประก๋านนึ่งใส่ ยามต๋นได้ไกลกล้ามรณา ความหน้าได้เกิดเมืองฟ้าป้ายบน หรือเกิดเป๋นคนโลกใต้ มีสุขพร้อมไขว่วันคืน อายุยืนจื้นจ้อย บ่ต่ำก้อยหมองผ่าน สุขแถมประก๋านนึ่งโสด สุขยิ่งโยชน์สุดปลาย ตุ๊กข์ดับหายเสี้ยงขอด นับเป๋นยอดเจยบาน คือสุขในนิพพานเวียงแก้ว สุขเลิศแล้วบ่อาจกณนา จุมศรัทธาน้อยใหญ่ต่างมักใฝ่สุขสามประก๋าน จึงได้หื้อตานข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปดได้กดแขวดฮักษา ยอมือวันต๋าตั้งเกล้าไหว้พระเจ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อกองธรรมบัดนี้แด่เต๊อะนา ลำดับธรรมเตสนามาฮอดเถิงผูกสี่ยอดบ่เศร้า ปางเมื่อหน่อเจ้าโปธิญาณ ฟังใจ๊ผานด้านกล่าว ใจ๋จื้นยาวนำนากึ๊ดไปมาหลายปอก ตั้งแต่ออกเสียเฮือนเมินหลายเดือน แต่โสดตุ๊กข์ร้ายโหดถนัดใจ๋ บ่หันใผสักผู้จักกล่าวอู้กำดี เตียนย่อมตี๋ด่าไล่ จุ้ยมาใส่จอมหลัง เป๋นตุ๊กขังบ่น้อย น้ำต๋าย้อยตังวัน กู้ผายผันไปสู่ยังตี้อยู่วงศาแห่งปิต๋าต๋นป้อและแม่แก้วหน่อสายใจ๋ บ่มีใผใฝ่เอื้อ บ่แผ่เผื่อขุนนา ย่อมปาลาเสียงไขว้จ๋าแสบไหม้เหลือหลาย ปานดังใจ๊ผู้นี้มากล่าวจี้กำงาม ควรกู้ต๋ามไปอยู่หื้อได้ฮู้สัจจัง หน่อปุทธังจอมยอดคะนิงสอดต๋ามราย หันดีหลายแต๊ไส้ ก็ยกมือไหว้ยินดี ไขว่าตี้กล่าวถ้อยมีบ่น้อยหลายประก๋าน แล้วโตยใจ๊ผานยากไร้ออกเวียงใหญ่ ปารารีบไกลกล้าบ่จอด ต่อเต้ารอดเฮือนมัน แล้วไขปันกล่าวอู้ หื้อเมียมันฮู้ต๋ามมี นางยินดีจมจื้น ยกมือยื่นยอสา ว่าเตวดาผายโผดแม่นแต่โสดเป๋นบุญ ได้ลูกหนุนใฝ่เอื้อมาสืบเจื้อวงใหญ่ แล้วจะไขอ่อนอ้อย ซึ่งเจ้าหน่อน้อยนานาก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกภัยมาร หันนิทานไปแจ้ง พระจึงแสดงเตสนาว่า เต อุโภชายะปฏิกา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงยังศีลใสสะอาด เจื้อนักปราชญ์ทรงญาณ อันผัวเมียผานยากไร้ หายหม่นไหม้หมองขี ปีติมีจื้นจ้อย เหตุใดเจ้าหน่อน้อยบุญปิง มาเตียมขิงฟักเฟื้อดังลูกเนื้อในต๋น ตังสองคนยากไร้เงินบาทไต้คำแดง ก็และแสงก้ายิ่ง จ๊างม้ามิ่งควายงัว บ่มีตั๋วแม่ตั๋วปู้ บ่มีอยู่แดนใด เต้ามีใจ๋แผ่กว้างดังต้าต๊างกงกา หันหน่อปุทธากำพร้า ตกถอยจ๊าเครื่องขี คุณนามีหลังต้องในแห่งห้องหัวใจ๋ จักจุงไปฟักเฟื้อ ฮักใฝ่เอื้อแป๋งปัน เหตุเล็งหันดันสอด คะนิงฮอดเถิงต๋น ว่าได้ทาโรนกั๋นอยาก ตุ๊กข์ลำบากสันใด ตุ๊กข์เหลือใจ๋ แต่เล่ายามขาดข้าวแลงง่าย คนญิงจายน้อยใหญ่อันยากไร้อนาถา ก็เคืองกาไม้เดือด บ่แห้งเหือดบางเบา เอาใจ๋เฮาเตียมแตก บ่ผิดแผกเหมือนต๋น เกิดเป๋นคนลุ่มไต้ จุผู้ใคร่เป๋นดี บ่ห่อนมีสักผู้ใคร่ตุ๊กข์อยู่เถิงต๋าย ต่างคนหมายใคร่ฮอด ป๊นจากขอดอนาถา ต่างผาถนามั่งเต้า ใคร่เป๋นเจ้าเงินคำ เต้าว่ากำปางก่อนย่อมบ่ห่อนเสมอกั๋น บุญตวยตันปันไขว้ คนจึงได้เป๋นดี บาปเบียนคุยตวยตอบ จึงตกยอบเคืองกา คนอนาถาต่ำต้อย บ่จื้นจ้อยเจอเอยบาน ผัวเมียผานขี้ไร้ กึ๊ดสอดได้ต๋ามธรรม ถูกต๋ามกำแต่ไท้ จ๋ำสืบไว้เมินมา ว่าคนอนาถายากไร้ ฮู้ฮอดใจ๋คนผาน คนสำราญมั่งเต้า บ่ฮู้เข้าตั๋วกิ๋น เกิดเหนือดินเยียะยาก ฮู้แต่ใส่ปากได้ได้ คนมีหลายตานทำบุญน้อย คนมีน้อยทำบุญตานหลาย โบราณหมายว่าไว้ จึงกึ๊ดไขว้คะนิงน้อย สองเข็ญใจ๋ยากไร้ บ่มีบาทไต้เงินคำ หากมีธรรมผาเสริฐ คือบังเกิดคุณนา เอาหน่อปุทธาตี้ไว้ ฟูมฟักไว้ต๋ามมี บ่หื้อหนีเจียรจาก บ่หื้อพรากไปไหน จ๋ากำใดอ่อนอ้อย หื้อเจ้าหน่อน้อยเจยบาน ส่วนจายผานกั๋นอยาก บ่ละพรากวันใด ยังเตียวไปจ้วยใจ๊ในเฮือนใหญ่เศรษฐี ดังเกยมีเมื่อก่อน บ่ยังผ่อนวันใด ก็มีหั้นแลนา ยังมีในวันนึ่งเล่า ป้อแม่เจ้าคนผาน จักกระตำก๋านดังเก่า ก็ปาเจ้าตวยไป กิจก๋านใดมีอยู่ มันหากฮู้ตึงวัน ก็จ้วยกั๋นป้อลูกเยียะทวนถูกต๋ามราย บ่ตันขวายค่ำลา ก๋านตั๋วนาก็บัวระมวล สมเปิงควรปิ๊กคืนสู่ยังตี้อยู่เกหา มันก็ไปจ๋าบอกเล่าหื้อปู่เฒ่าเสียที ว่ากิจก๋านมีน้อยใหญ่ เมี้ยนเสี้ยงไขว้จุอันอัน ขอผายผันปอกเต้าสู่ตี้เก่าเฮือนต๋น อันอยู่หนวันออกแห่งปายนอกปุรี ปู่เศรษฐีฟังแล้วบ่กลาดแคล้วสังกา จึงปุจฉาต้านต่อออกปากล่อกำไป ว่าเป๋นสันใดดังอี้ แต่ก่อนกี้หน่อเมินมา ก๋านนานาน้อยใหญ่ มึงกระตำไขว้จุอันอัน ยามต๋าวันตกต่ำจักใกล้ค่ำจ๋นต๋าสัน ได้จาว่าวันนี้มากล่าวจี้เมื่อยามวัน ว่าก๋านกู้อันน้อยใหญ่ เสร็จเสี้ยงไขว้จุประก๋าน จายคนผานตอบถอยว่า ข้าเอาลูกน้อยตวยมา มันอาสาอยู่ใกล้จู้จ้วยใจ๊ต๋ามรายก๋านตังหลายต๋ามมวลหมู่ บ่ค้างสู่อันใด เสร็จเร็วไวตั๋วหน้า บ่ตันลาลงแลงแลนา ในกาละนั้นเศรษฐีผู้เฒ่าฟังกำเล่าไขปาน ยินใคร่หันผ่อคอยยังเจ้าหน่อน้อยกุมาร จึงจะขานต้านเล่าว่า มึงมีลูกเต้าบุตรา มาอาสาจ้วยใจ๊เยียะก๋านได้เร็วไว มึงจุ่งไปอย่าจ๊าเรียกมาต่อหน้าต๋นกู หื้อได้ผ่อดู เล็งผ่อตัดตี้หม้อกองต๋าแด่เต๊อะนา ว่าอั้น ว่าอั้นตี้นั้นจายคนผานขี้ไร้ ก็เรียกเจ้าหน่อไทยสายใจ๋ขึ้นมาไว บ่จ๊านั่งต่อหน้าป้อเศรษฐี ก็มีหั้นแลนา ตังทิสวาเศรษฐีหลวงเล็งผ่อยังเจ้าหน่อองค์คำ มีปิญา มีปิญานำหลายแหล่ สละแผ่หัวใจ๋ เหตุว่าในจาติแล้วเจ้าหน่อแก้วบุญนา เกยเป๋นบุตราลูกเต้าแห่งปู่เฒ่าเศรษฐี กันดับอินทรีย์กลอยกลาด บุญบ่ขาดเสียต๋น ไปเกิดบนจั๊นฟ้า ลวดพรากหน้าเสียกั๋น เสวยสวรรค์เสี้ยงเขต ต๋ามเก๊าเหตุตี้กระตำมา ต๋นเป๋นปิต๋าผู้ป้อนาบุญต่อ ตวยตันจากสวรรค์ฟากฟ้า ลงสู่แหล่งลาหน่อเมืองคน เอาปฏิโสน ก๋ำเนิดในขกูล อันผาเสริฐเศรษฐีได้เป๋นดีมั่งเต้า บ่โศกเศร้าเคืองกา ส่วนบุตต๋านั้นไส้ บาปกรรมไล่ตวยตัน กั๋นผายพันกลอยกลาดจากผาสาทเมืองบน ได้เอาต๋นมาเกิดในก๋ำเนิดคนพาล กำสามานเสี้ยงขาดบุญได้โอกาสต่อจ๋น จิ่งบันดลจักจ้องมาฮอดห้องเศรษฐี ผู้มั่งมีมากเต้า อันเป๋นป้อเก่าปางหลัง ส่วนหน่อปุทธังตี้ไวได้มาใก้เศรษฐีเล็งพอดี สันตี้มีใจ๋กรี้เจยจม ความขี้ขมกลาดกอยใจ๋จ่องฮอยแป๋งปัน ดังเกยหันแต๊ใส่ กึ๊ดบ่ได้ยามใด เจ้าบ่ใค่กล่าวอู้ เต้านั่งอยู่นิ่มเศร้า ก็มีหั้นแลนา ส่วนเศรษฐีหลวงผู้เฒ่าใคร่ได้เจ้าบุญนา มาเป๋นบุตต๋าหน่อเนื้อ ไว้สืบเจื้อวงศ์ใหญ่ จึงจะใค่กล่าวถ้อย ซึ่งจายถ้อยกระตำก๋านว่า ดูราจายพานเหย ฟังทีกูจักจี้ต๋ามมี กูเป๋นดีมั่งเต้า บ่มีลูกเต้าญิงจาย อันจักหมายก่อเกื้อ ไว้สืบเจื้อวงศา ยามจราแก่เฒ่า ฝันวุ่มเว้าหลังโก เป๋นตุ๊กข์โขเมื่อยไข้ ใผจักอยู่ใก้เยียวยา ยามมรณามาฮอด ได้ม้วยมอดต๋ายไป จักมีใผนั้นเล่า มาเป๋นเจ้าเงินคำ มีอิดหนาน้ำแต่โสด นับอ่านโกฏสังขยา กูนี้นาหาบุญบ่ได้ บ่มีลูกไว้สืบขกูล มึงมีบุญหลายแหล่ แม่นตุ๊กข์ยากกดหลายหลาก แม่นตุ๊กข์ยากตกผาน กระตำก๋านกิ๋นจั้งนาบุญกว้างเหลือหลาย เหตุมีสายหน่อเนื้อไว้สืบเจื้อยาวไป มึงจุ่งมีใจ๋ผายแผ่ปันลูกแก่ต๋นกู ขออินดูกูเฒ่าอันบ่มีลูกเต้าบุตต๋า และธิดาน้อยหน่อจักสืบต่อวงศ์ใหญ่ มึงมีใจ๋ใคร่ได้ของเครื่องใจ๊นานา เงินคำค่าหมื่นตื้อ กูจักหื้อยอปัน เป๋นรางวัลส่งยู้ หื้อมึงอยู่เจยบาน ป๊นตางผ่านกั๋นยาก ป๊นอันลำบากเคืองขี ได้เป๋นดีบ่ไร้อยู่ตี้ไก๋เฮือนกูแลนา โส ทะลิตโถ ส่วนใจ๋ขี้ไร้ตกผาน ฟังกำขานบอกเล่าแห่งปู่เฒ่าเศรษฐี ใจ๋บ่ดีไหวหวั่น กึ๊ดสอดดันไปมาว่า เศรษฐีนี้นากุณใหญ่ กูนี้ได้อาศัย เปิ้งปัจจัยข้าวน้ำวัตถุพร่ำนานา หมากปูยาของแห้ง มันเตื่อมแท่ง ย่อปันเป๋นนิรันดร์จะใจ๋ บ่เว้นไว้วันใด ส่วนสายใจ๋หน่อลา กูฮักกว่าเหลือหลาย กูนี้หมายเอาไว้ จู้จ้วยใจ๊กระตำก๋าน กั๋นเมินนานไปนา เตี้ยงต่ำจ๊าเหมือนกู ก๋านอินดูลูกน้อย แล้วบ่ปล่อยวางปัน ต๋ามบุญหมั้นจาติก่อนมาไล่ตอนปาปาน กรรมสามานย์อันใหญ่เตี้ยงตกใส่ต๋นกู ส่วนสายบุญจู๋หน่อน้อยก็บ่ถอยเคืองขี จักเป๋นดีมั่งเต๊าตุ๊กค่ำเจ๊าเจยบาน จายคนผ่านยากไร้คะนิงไขว้ในใจ๋ แล้วแสงจะไขบอกเล่าแก่ปู่เฒ่าเศรษฐี ว่าขอลาหนีเมื่อก่อนไปยังหย่อนพิจารณา หื้อภริยาได้ฮู้ไขกล่าวอู้ต๋ามมี เถิงยามดีผู้เจ้าจักปาลูกเต้าคืนมา กั๋นใค่จะกล่าวแล้วก็ปาเจ้าหน่อแก้วบุญมี ลาเศรษฐีผู้เฒ่าปิ๊กปอกเต๊าเฮือนต๋น ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุละอองโขงธาตุผูกถ้วนสี่ เศรษฐีจี้ใค่ใคร่ได้ ยังเจ้าหน่อไทยบุญนาเป๋นบุตราหน่อเนื้อ จักสมใฝ่เอื้อสันใด ก้อยฟังไปผูกแน่ ผูกนี้ขอปงวางลา ก็บังคมสมเร็จเสด็จ ก็จบไปแถมผูกนึ่ง ในเรื่องของพระธรรมเตสนาอะลองโขนไก่ อะลองโขงธาตุ สุมาเต๊อะ เพี้ยนไปแหมละ อะลองโขงธาตุ ผูกถ้วนตี้สี่ ซึ่งในต๋อนนี้ตางโพธิสัตว์เจ้าหลังจากตี้ได้มาปบมาปะกับจายตุ๊กตะแหมคน ซึ่งฮับจ้างอยู่บ้านป้อเศรษฐี ดูแลผ่อกอยปัดกวาดเผี้ยวบ้านเผี้ยวจองห้องหอของป้อเศรษฐี เป๋นประจ๋ำตึงวันตึงวัน แจ้งมาก็ไป ค่ำมาก็ปิ๊ก มีอยู่วันนึ่ง หลังจากตี้ตุ๊กตะได้เผี้ยวกวาดบ้านจองทำความสะอาดต๋ามตี้ได้รับมอบหมาย เป๋นตี้เรียบร้อย ก็ไปลาป้อเศรษฐี ป้อเศรษฐีก็มาแปลกใจ๋ว่า เอ๊ะ ปกติเจ้าเยียะก๋านเนี่ยมันจะครบเวลาพอดี ตั้งแต่เจ๊าเถิงค่ำ บ่าเดี่ยวนี้อะหยังกิ๋นข้าวตอนแล้ว มอกจ้ำล่ำ จะปิ๊กแล้ว ก๋านแล้วหมดละกา ตุ๊กตะก็บอกว่า โอ้ เฮาเยียะหื้อหมด ปะตกปะเสี้ยงละ ดีเหลือเก่าก่อน เศรษฐีก็แปลกใจ๋ว่า เฮ้อ มันเป๋นจาใด กู้เตื้อเยียะตั้งแต่เจ๊าเถิงค่ำ วันนี้มันหยังมาแล้วเจ๊า ป้อจายตุ๊กตะ ลูกจ้างป้อเศรษฐีก็บอก โอ้ วันนี้ข้าเอาลูกมาตวย กู้เตื้อนี่ข้าเยียะคนเดียว วันนี้เอาลูกมาจ้วย ก็เลยแล้วเจ๊า เศรษฐีก็แปลกใจ๋ว่า เอ๊ะ มีลูกจาใด ลูกหน้าต๋าเป๋นจาใด ก็ใค่หัน เออ มีไหน ลูกเป๋นจาใด ลองปามาผ่อลอ ตุ๊กตะก็ปาเอาโพธิสัตว์เจ้าเขมวติน่ะ ตี้เอามาเป๋นลูกบุญธรรมเนี่ย เข้าไป ป้อเศรษฐีได้หันปุ๊บ เกิดจิตใจ๋อินดูขุนนา ใค่ได้เป๋นลูกเป๋นเต้าล่ะ ในธรรมเปิ้นกล่าวว่า ตึงสองนี้เกยเป๋นลูกเป๋นเต้ากั๋นในอดีตจาติ เกยสร้างบุญบารมีฮ่วมกั๋น อย่างตี้บอกไปตะเกียะ คนเฮาบ่ใจ้จบ บ่ใจ้ได้มาอยู่ตวยกั๋น บ่ได้มาปะกั๋นด้วยเหตุบังเอิญ มันจะต้องมีตี้มาตี้ไป อย่างน้อยก็เกยร่วมบุญกุศลตวยกั๋น สร้างบารมีธรรมร่วมกั๋น มาจาตินี้มันเลยมาปบมาปะกั๋น เนี่ย มันบ่ไปตี้ไหนหรอก อันนี้ก็เหมือนเดียวกั๋น ป้อเศรษฐีหันอันตุ๊กตะเขมวติ ก็เกิดจิตใจ๋ใค่ได้ ก็เลยบอกหื้อกับตุ๊กตะป้อน้าของเขมวติ ว่า โอ้ ป้อจายละอ่อนลูกของต้าน เฮาหยังมาเปิงใจ๋แต๊เด้อ ใค่ได้เอามาเป๋นลูกเป๋นเต้า ซึ่งเฮาก็แก่เฒ่าไปตึงวันตึงวัน ลูกเฮาก็บ่มี ใค่ได้มาสืบเจื๊อสืบสายแตน เอามาเลี้ยงดูปู่เสื่อ ขอกับต้านเหียได้ก่อ ตุ๊กตะก็ โอ้ กึ๊ดถอก กึ๊ดถอกเนาะ ฮักก็ฮัก อินดูก็อินดู แต่กึ๊ดไปกึ๊ดมาเฮาตุ๊กข์ ถ้าลูกอยู่กับเฮา หรือว่าเฮาเอาเลี้ยงเป๋นลูกเป๋นเต้า เฮาบ่หื้อเปิ้น ไปหน้าก็จะตุ๊กข์ไปจะเอี้ย ถ้าเฮาหื้อป้อเศรษฐีไปเหีย ป้อเศรษฐีเปิ้นก็คงจะแบ่งปั๋นทรัพย์สิ่งของหื้อเฮา บ่ใจ้เป๋นก๋านซื้อขายนะ ด้วยน้ำใจ๋ ลูกไปอยู่กับเปิ้นก็คงจะได้ดี มีฮั่งนักกว่าอยู่ในเฮา กวยเฮา ซึ่งต้านตุ๊กตะก็ขอไปพิจารณาผ่อก่อน ไปปรึกษาเมียก่อน ว่าจะหันค้อยจาใด ถ้าดีหันดีหันงามจาใด จะปิ๊กมาบอกหื้อป้อเศรษฐี เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปในเรื่องของอะลองโขงธาตุ ในผูกตี้ 5 ในวันต่อไปเนาะ วันนี้ก็โป่งวางไว้เต้าอี้ วันพูกนี้ขออนุญาตลา เพราะจะมีงานตี้วัด ก็คงจะต้องมีภารกิจตั้งแต่เจ๊า ก็มีอยู่ แต่เป๋นเทปรายการบอกล่วงหน้าก่อน แล้วก็บ่ต้องหมุนไปตี้ไหน มันจะว่าตุ๊ลุงออกแห้งบ่ฟังละเฮ้ย อี้นะ มันจะเป๋นธรรมเรื่องหยังก็ อันนี้เดี๋ยวตาง ผอ. เปิ้นจะเอามาออก มาแจ้งหื้อ ถ้าวันพูกก็เป๋นวันเสาร์ ปกติวันเสาร์นี่จะลิงก์สัญญาณไปปู๊นน่ะ เมืองแป้ เมืองน่าน ลำปาง ตางสายใต้ก็ตางฮอด ตางดอยเต่า อมก๋อย แต่วันพูกนี้ก็คงจะเป๋นเทปรายการ อันนี้ถ้ามันหลายตี้หลายตางก็จะลำบากหน่อย เพราะฉะนั้นก็แจ้งหื้อญาติโยมตังหลายเนาะ วันนี้ เอาละ ก็เดี๋ยวก่อนตี้จะเปิดหน้าไมค์ก็ขอเจริญปอนประชาสัมพันธ์เนาะ วันพรุ่งนี้ วันพรุ่งนี้วันเสาร์ เฮามีนัดปบนัดปะกั๋นเนาะ ตี้ในวัง วัดวังสิงห์คำ น้อมเอิ้นเจิญจวนญาติธรรมญาติโยมเนาะ บ่ติดก๋านใด บ่ขัดข้องตี้ไหน มีคนมาส่งก็เจิญมาฮ่วมงานประเพณีส่งน้ำพระธาตุเจดีย์ประจ๋ำปี๋ของวัดเนาะ ปี๋นี้จัดแบบเรียบง่าย บ่ได้จัดหยังใหญ่โต เพราะสถานการณ์โรคระบาดมันยังบ่หมดเตื้อ แต่มันสั่งซาลงไป ก็จัดกั๋นแบบเรียบง่าย และก็จัดผ่าข้าวตอนเดียว กิ๋นข้าวน้ำข้าวงายวันพูก นิมนต์พระเจ้าพระสงฆ์ ละแวดวงใก้เนี้ย สักเก้าต๋น เจริญพระพุทธมนต์ สมโภชน้ำขมิ้นส้มป่อยเสร็จ ถวายตานเสร็จ ศรัทธาเฮาก็เอาน้ำขมิ้นส้มป่อยไปสละสลง ไปส่งพระธาตุเจ้าเจดีย์นะ จากนั้นก็กิ๋นข้าวน้ำจ้ำข้าวตอนร่วมกั๋น เสร็จก็ปิ๊กบ้าน นี่คือกำหนดการวันพรุ่งนี้แบบเรียบง่าย สบายสบาย กู้ปี๋กู้ปี๋นั้น 3 วัน 3 คืน นิมนต์พระเจ้าพระสงฆ์ปู๊นน่ะ เป๋น 40-50 ปู๊น แต่ปี๋นี้ก็ลดไปต๋ามนั้น เอาประมาณเก้าต๋น ตึงในวัดตึงนอกวัด ประมาณนั้น ก็ขอเจิญเนาะ ญาติโยมเฮามาปบมาปะ ถ้าบ่ติดหยังเนาะ ถ้าติดก๋านก็บ่เป๋นหยัง บ่ได้มาก็บ่เป๋นหยัง ไม่ต้องซีเรียส บุญคือความพร้อม พร้อมก็มา บ่พร้อมก็บ่เป๋นหยัง เตื้อว่ากึ๊ดฮอดกึ๊ดเติงหากั๋น ปี๋นี้บ่ปะกั๋นกำเตื้อ ปี๋ใหม่ก็บ่ได้ไปไหน อินทขิลขันดอกก็บ่ได้ไป ก็เลยมาในวังนี่เอา ใผจะมาก็เจิญเนาะ แล้วก็ต๋ามตี้ตุ๊ลุงได้เจริญปอนเจิญญาติโยมเฮาร่วมกั๋นเป๋นเจ้าภาพ ในด้านไม้แกะสลัก ตลอดจ๋นหล่อพระเจ้าทองคำ สร้างแต้นพระเจ้าทองคำก็ยังฮับบุญจากญาติโยมกั๋นไปเรื่อยๆ เนาะ ยังบ่ปิดเตื้อ เพราะพระเจ้ายังบ่เกิดเตื้อ ยังบ่ได้เป๋นต๋นเป๋นองค์เตื้อ ทีแรกเฮาจะตั้งใจ๋กั๋น 108 บาท แต่ต๋อนนี้อย่างตี้ตุ๊ลุงบอกเหตุผลหื้อฟัง องค์พระขยายใหญ่ขึ้น จากตี้เฮาว่าจะหล่อ 3 นิ้ว 4 นิ้ว เป๋น 5 นิ้วบ่าเดี่ยว เมื่อมันใหญ่ขึ้นก็ต้องเพิ่มทองขึ้น ก็แล้วแต่บุญบารมีเปิ้น อย่างตี้ลุงก็ไหว้สา ใค่ได้กี่ ขนาดใดก็ ข ถ้าได้ทองเต้าใดก็ไปโดนจิตโดนใจ๋ผู้มีบุญเน่อ มาร่วมกั๋นสร้าง อันนี้ก็แจ้งหื้อญาติโยมตังหลายตวย แล้วก็บ่าเดี่ยวนี้ตางบนวิหารหลวงก็ก่ำลังเร่ง แต่บ่ตันแล้ว วันพูกนี้จะทำพิธีตี้ศาลาหลวง บนวิหารนั้นก็ไปไหว้บ่ละ เพราะว่านั่งร้านเต๋มอยู่ ประดับตกแต่งไป ใครจะร่วมเป๋นเจ้าภาพเน่อ ก็เจริญปอนเจิญ ไม้แกะสลัก แล้วก็ของประดับวิหารหลวง ก็แจ้งความจำนงได้ ทำบุญกั๋นไป อย่างวันพูกเนี่ยมาสรงน้ำพระธาตุ ปัจจัยส่วนนี้ก็เอาไปสร้างพัฒนาแป๋งฝ้าเพดาน ปรับปรุงซ่อมแซมฝ้าเพดานวิหารหลวง และวิหารพระเจ้าตันใจ๋เป๋นลำดับไป เมื่อตะวาก็ขออนุโมทนาบุญขอบคุณเน่อ โยมณัฐพจน์ จักรวรินทร์ โยมณัฐพจน์ จักรนรินทร์ สารภี อันนี้ก็ โอ้ บ่ละบ่ลืมวัดวังสิงห์คำ มีก๋านมีงานใดๆ เปิ้นก็มาทำบุญตวยตลอดเน่อ ปี้อ้ายณัฐพจน์ ก็ต้องขออนุโมทนาบุญตวย ตะวาได้มาร่วมสมทบบริจาคไม้แกะสลัก ติดฝ้าเพดานวิหารเป๋นจ๋ำนวนเงิน 500 บาท ก็ขอขอบคุณอนุโมทนาบุญตวย นอกจากนั้นอนุโมทนาบุญขอบคุณกับต้านร้อยตำรวจเอกวิจิตร อาจ๋ารย์มณิดา คุณโยมกมลวิทย์ กาปัญญา ได้มาในเวียงเจียงใหม่เฮา ได้มาร่วมโมทนาบุญตะวา โยมบอกว่า โอ้ ได้ยินต้านตุ๊ลุงประกาศสังฆตาน ยังบ่ครบเตื้อ ก่ำลังได้สี่แก่น ตะวาเปิ้นก็มาร่วมเป๋นเจ้าภาพแถมสองแก่น สองชุด กำเมืองเฮาเป๋นแก่น กำไทยเป๋นชุด ขอขอบคุณตวยต้านร้อยตำรวจเอกวิจิตร อาจ๋ารย์มณิดา แล้วก็โยมกมลวิทย์ กาปัญญา อยู่ในเวียงนี่ ถนนศรีภูมิเฮาเนี่ย มาร่วมเป๋นเจ้าภาพสองชุด ก็เปื้อตี้จะได้น้อมจิตอุทิศผลเถิงดวงจิตวิญญาณของพันตรีมโนมัย คุณโยมจันทร์แก้ว โยมสรยุทธ มาลิกามาน หนึ่งชุด แล้วก็อุทิศกุศลหื้อป้อหนานหง แม่อุ๊ยนำ กาปัญญา หนึ่งชุด ขอมาฮับบุญกุศลเน่อ ตี้ญาติธรรมเปิ้น ตี้ตางร้อยตำรวจเอกวิจิตร อาจ๋ารย์มณิดา และครอบครัวกระตำบำเพ็ญไปหื้อสองชุด เป๋นเงินอยู่ 4,000 บาท ก็ขออนุโมทนาบุญตวย แล้วตะวาก็มีปี้อ้ายธนวัฒน์ โยมปี้ทัดพิชา สุสิงห์คำ ก็ได้นำปัจจัยมาร่วมเป๋นเจ้าภาพสองชุด อุทิศกุศลหื้อป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว ผู้ล่วงลับไป แล้วก็วันพูกได้ฮับเป๋นเจ้าภาพโฮงตานตวย ขอบคุณครับ ปี้อ้ายยงยุทธ โยมปี้พันนี ดวงไฟ นี่ศรัทธาวัดวังสิงห์คำ วันนี้ก็ร่วมบริจาคตวย 300 บาท โยมแม่ฟองสิงห์อินทร์ ก็ได้มาร่วมโมทนาบุญตวยเน่อ ขอบคุณทุกท่านตวย เอาละ เหลือเวลาแถมหน้อย ก็จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า กับญาติธรรมญาติโยม ใผจะร่วมบุญกุศลตวย ใผจะอู้จะเอ่ยตวยตุ๊ลุง ก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ขอบคุณตวยกับโยมแม่จันดี วิสุทธินันท์เน่อ โยมแม่ได้ร่วมเป๋นเจ้าภาพสังฆตานหนึ่งชุด พร้อมจะนำเอาของอาหารมาร่วมถวายเพลตวย ขอบคุณไปตางโยมแม่ปราณี พยัคฆไคหพล หนองแต้นตวย ก็ได้ฮับเป๋นเจ้าภาพสังฆตาน ต๋อนนี้สังฆตานได้อยู่หกชุด อย่างตี้ได้แจ้งไปก็มีของอ้ายธนวัฒน์ พิทักษ์พิชา สุสิงห์คำ สองชุด แม่ปราณี พยัคฆไคหพล หนึ่งชุด โยมแม่จันดี วิสุทธินันท์ หนึ่งชุด แล้วก็มีของต้านร้อยตำรวจเอกวิจิตร อาจ๋ารย์มณิดา โยมกมลวิทย์ กาปัญญา แหมสองชุด เป๋นได้หกชุด จะใจ๊ตึงหมดกั๋นตุ๊เจ้า 9 10 พระเจ้า 11 พระธรรม 12 อาจ๋ารย์ ประมาณ 12 ชุด ใผจะฮ่วม เดี๋ยวได้หก ค้างแหมเกิ่งเน่อ ต๋ามนาบุญ ใผจะร่วมเป๋นเจ้าภาพก็เจริญปอนเจิญ มีก่อเอ่ย ใผฟังอยู่ตี้ไหนตางใด โทรเข้ามา 0817836540 เจริญปอน แม่เฒ่าบัวเงิน เจ้า ว่า อ๋อ จะร่วมซื้อ 500 คือโอนเน่อ อ๋อ ร่วม 500 เนาะ เจ้า สาธุ หา บ่ได้มากะ เจ้า เออ ละอ่อนบ่ว่างเนาะ เจ้า เออ ขอบคุณเน่อแม่เน่อ เจ้า เจริญปอน เจ้า ขอบคุณครับ แม่เฒ่าบัวเงิน บุญชัย ยอมหมู่แม่หม่อนจันทร์คำบ่ได้ ฮัลโหล ค่ะ เออ ว่าได้ โอ้ อันแม่เอาฝากปี้หนานไปแล้วเน่อ เออ เออ ฝากละปี้หนาน ต้านบ่ได้เข้ามาเตื้อ วันนี้ถ้ามาบ่ฮู้ เจ้า สองคน แม่อนงบุญยวงกับแม่ อันนั้นกาบไม้นะกะ เจ้า เจ้า เออ กาบไม้ เออ เออ ขอบคุณนะอุ๊ยเน่อ เจ้า สาธุ ขอบคุณครับแม่หม่อนจันทร์คำ แสงบุญ นี่โอนสตางค์มา นี่ฮับเป๋นเจ้าภาพไม้ อ้าว ใผจะอู้จะจ๋าตวย เข้ามาเน่อ ใผจะอู้ตวยตุ๊ลุงก็เข้ามา ขอบคุณเน่อ โยมแม่บัวเงิน บุญชัย แม่เฒ่าบัวเงิน บุญชัย แม่ริม อันนี้ก็ โอ้ มาร่วมบุญกุศลกับตุ๊ลุงบ่ขาดสักเตื้อ ตะกี้โอน โทรศัพท์เข้ามาร่วมบุญตวย บ่ได้มา ติดงานก็บ่เป๋นหยังเน่อ เพราะว่าเปิ้นมาตลอดอยู่ละ ก็เดี๋ยวก็เอานั่นมาถวาย ก็เดี๋ยวก็เอานี่มาส่ง ใผจะอู้ตวยก็เข้ามาเน่อ เวลาใก้จะหมดแล้วเน่อ ยามเจ๊าวันนี้ วันพูกก็คงจะเป๋นแห้งเน่อ วันนี้เป๋นสดๆ วันพูกเป๋นแห้ง เพราะวันพูกจะต้องเตรียมก๋านเตรียมงานตั้งแต่เจ๊า ตื่นมาก็ต้องทำกิจต่างๆ และฮับญาติโยมตี้เปิ้นมาตวยแถม ใผจะมาพ่องจ๊ะ วันพูกนี่ เออ อี่แม่จะมาเน่อ อี่แจ้งมาก่ำหมอ จะได้จื้นใจ๋พ่อง กึ๊ดเติงหาเหมือนกั๋นโล ได้ยินก้าเสียง บ่หันโตกั๋นน่ะ มาแอ่วมาแหวงมาทำบุญร่วมกั๋นเน่อ บรรยากาศเย็นสบาย เหมาะสมเปิงควร ใก้จะเข้าพรรษาละ จากวันพูกไปก็แหลมแถม 15 วัน แถมเกิ่งเดือน ถ้าเป๋นกบนี่ก็จะอยู่ปอดกั๋นละ จะได้เข้าปอดกั๋นละ เออ เจริญปอนปี้น้องแจ้โฮมลำปาง เจ้า ว่า ฟังอยู่เน่อ เออ อนุโมทนาเน่อ ตุ๊ลุงเน่อ เออ เป๋นหยังแม่ ขอบคุณหลายๆ เอาถ้าใก้ไปหาติ๊ดๆ อะ ไปแอ่วกั๋น ถ้าใก้จะมากวาดวัดหื้อเนาะ เจ้า เออ เออ สาธุเน่อแม่เน่อ เจ้า เออ เจริญปอน โยมแม่จันทร์ฟองละออ บ้านโป่งดอนแจ้โฮมลำปาง วันนั้นก็ฝากลูกฝากหลาน ปัจจัยมาฮ่วมบุญตวย 200 อนุโมทนาบุญ แต่ว่าก็มีลำปางนะ โทรมาถาม ตุ๊ลุง หล่อพระเจ้าทองคำ เอาอยู่ก่อ โห เอาก่าอี้ เออ เดี๋ยวจะอันบอกปรึกษากั๋นอยู่ อี้หรอ เออ บ่ได้สักเตื้อ เปิ้นจะปรึกษากั๋นอยู่ ปรึกษากั๋นนักๆ เน่อ ขาดหลายบาทอยู่นะ เอา โทรเข้ามาเน่อ 0817836540 เจริญปอน นมัสการเจ้าต้าน ฟังอยู่นะเจ้า สันกำแปง เออ จะมา จะมาก่อนนะ วันพูกบ่มาเนาะ วันพูกอะ ด่วนเจ้า จะได้มาก่อน ถ้ามันมีคนไปส่งอะ เออ ฮ้องแก๊ป เจ้า ฮ้องแก๊ป เจ้า มึงไปฮับตี้เขาได้บ้านปู้นเน่อ เจ้า เจ้า เออ เจริญปอนเน่อ สาธุ โยมแม่สุพัฒน์ เอี่ยมเจริญ สันกำแปง ต้นเปาสันกำแปง เออ ถ้าได้มาก็มา บ่ได้มาก็ไม่เป็นไร อันนี้มาแน่นอน ล้านเปอร์เซ็นต์ ถ้าบ่มาจะตัดออกก๋องมรดก เออ ไป ไปเจ้า เออ ถ้าบ่มาจะตัดออกก๋องมรดก บ่ตัดเจ้า เออ ถ้าบ่มานะ ตุ๊ลุงจะตัดออกก๋องมรดก เจ้า เออ สาธุ เดี๋ยวก็อดฟังเสียงเหมือนตุ๊อุ๊ยอะก่ะ เออ นั่นน่ะ นั่นน่ะ สาธุ อนุโมทนาแม่เน่อ เจ้า เออ เจริญปอนเน่อ เจ้า สาธุ โยมแม่ปานี พยัคฆไคหพล วันพูกมา เออ เอี้ย ใจ๋จื้นหน่อย ถ้าบ่มาจะตัดออกกองมรดกขนมจอก เออ ว่างก็มาเนาะ อู้เล่นบ่ได้ บ่ว่างก็บ่เป๋นหยัง แม่ปานีนี่มา โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว มา ใผจะมาแหม แจ้งเข้ามา บ่แจ้งก็ได้ เออ กูบ่ได้บอกหื้อตุ๊ลุง กูบ่ไป เจ้าน่ะ มาได้ ไม่แจ้งก็ได้ ไม่เป็นไร มาเลย ยินดีต้อนรับ และเลี้ยงเต็มตี้ อิ่มตึงบุญ อิ่มตึงก๋าย มาในวังนี่นะ อิ่ม บ่ต้องกั๋ว เลี้ยงเต็มตี้ ฝนตกก็บ่ต้องเดือดร้อน เต็นท์ก๋างหั้นจะเป๋นหกเจ็ดหลังปู๊น ศาลาหลวงแหมเต็มหั้น มีตี้อยู่เปลอะ ถ้าใครมาก็มาฮ่วมกั๋นเน่อ เอ้า โทรเข้ามา 0817836540 เหลือเวลาอีก 2 นาที จะหมดเวลา 0817836540 อ่ะ บอกเจือหน่อยช่วงนี้ กูเตือนตุ๊ลุงบอกโทรศัพท์อ่ะ โอ้ อี่แม่กว่าจะได้วันละตั๋ว วันนี้ได้ศูนย์ วันพูกได้แปด ดักเอากำตั๋ว เหรอ บอกเจือก็อย่าไปจ่มนะ อะหยังบ่ล้ำเหลือตุ๊นี่ มีก้าบอกก้าเบอร์โทร อี่หมอ เนี่ย มันนานาจิตตัง เปิ้นว่า บอกเจือก็กั๋วเปิ้นว่า บ่บอกเน่อ ก็อี่โดนหะเมาะ ใค่โทร บ่ฮู้ ต๋อนนี้ก็บอกละ 0817836540 ตังน่านมีอยู่ก่อจ๊ะ กาว่าเปิ้นลิงก์เฉพาะวันปุ๊ดกับวันเสาร์ ถ้าฟังอยู่จากน่านก็กลิ้งเข้ามารายงานตั๋วตวยเน่อ หรือตางเวียงป่าเป้า เจียงฮาย ตางแม่สวย ตาง ไอ้อย่างเนี้ย ใก้ๆ เฮาเนี่ย ถ้าฟังอยู่ ฮับสัญญาณได้ เมตต๋าแจ้งผลก๋านฮับฟังกำ ตางแจ้ห่มลำปางนี่มีปัญหา ฟังได้ตลอดละ เจริญปอน เจ้า สาธุเจ้า จากไหนเอ่ย จากเป้าเจ้า อ๋อ เป้าคนเดิมเนาะ เจ้า ตึงมีใผเนาะ เป้ามีคนเดียวเดียวเนาะ ตึงมีใผ มีแม่คนเดียวอะ เออ เออ ดีละ เจ้า ดีกว่าไม่มีใครเนาะ เจ้า เออ สาธุ เอาไว้ไปเจื้อหื้อคนเนาะ เมืองเป้าเนาะ เจ้า ไหว้สาเจ้า เออ เจริญปอน เอาไว้ เออ เอาไว้ไปเจื้อหื้อคน อ้าว เจริญปอน สายสุดท้าย นมัสการเจ้า จากไหนเจ้า จากป่าตาดบ้านธิเจ้า อ๋อ ป่าตาดบ้านธิ ละปูนบ่ เจ้า แม่ สมนา แอ่นฟ้านะเจ้า เออ สมนากูลบ่ เจ้า ฟังตึงวันนะเจ้า เออ ฟังตึงวัน แล้วจ่อมวันกี่บาท ก็จ่อมวันนี้ก็บ่ได้ไปสักเตื้อ บ่ได้ก็ได้ มัน บ่ได้ บ่ ฟัง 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 ฟังคำถาม ไม่ได้ถามว่ามาไม่มา ถามว่าจ่อมออมสินกัณฑ์ธรรมวันละกี่บาท โอ้ ฟังจากวิทยุเหีย บ่ตันได้กี่นะแม่เฮย กว่าเฮาจะถือไปปู๊น อู้กั๋นบ่ฮู้เรื่อง เออ มันได้ยิน เออ เอาว่าจะได้ ได้กี่บาทวันนี้ วันนี้ได้ 3 บาท เออ ดี ดีแล้ว 3 บาท ดีกว่าบ่ได้สักบาทอะ เจ้า วันละ 3 บาท 3 บาทก็เอาเนาะ ถ้ามีโอกาสได้ไปจะไปนะเจ้า เออ สาธุเน่อ เจ้า เออ จะ เจ้า เจริญปอน 3 บาทก็เอาอะ ดีกว่าบ่ได้สักบาท เอาละ เวลาหมด หมดเวลา ขอนำรายการจากปี้น้องศรัทธานาบุญไปก่อนเนาะ ถ้าฮับสายเดี๋ยวมันจะไปคาบเกี่ยวเวลาเปิ้น ก็ขอความสุขสวัสดีเน่อ บังเกิดมีกับทุกท่าน จะไปลืมวันพูก งานส่งน้ำพระธาตุเจ้าเจดีย์ วันพูกนี้เดือน 9 ดับ ใผว่างก็เจิญมาฮ่วมกั๋นเน่อ บ่ฮักบ่ว่างก็บ่เป๋นหยัง โอนมาก็ได้ อยู่ดีมีสุข บุญฮักษาเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง